हेलो रैंकर्स वेलकम टू आवर चैनल सो इवाल मन मालाकने प्रीवियस ईयर गेट क्वेश्चन आन ब्लॉक डायग्राम्स एंड सिग्नल फ्लोग्राफ्स सो फर्स्ट क्वेश्चन चूँगी आईआईटी बॉम्बे 1987 कोई पात क्वेश्चन अना क्वेश्चन में मन चला डिस्कशन काबी क्वेश्चन दूसरा सो इयर 2021 आईआईटी बॉम्बे वाले डिजाइन पेपर सो मेरे अंत आईआईटी बॉम्बे ये इयर्स इच्छारो पेपर्स अंटे 2021 वरक सम 4 to 5 इयर्स वरक इच्छिटार वालू सो आ पेपर्स अभी पक्का चेसे वेल्लंडि एग्जाम की एंदुकंटे वाळ्ळ वे आफ् आस्किंग अनेदि मीकु ऐडिया वस्तुंदि अंटे एट्लांटि क्वेश्चन्स अडुगुतारो इवन्नी मीकु ऐडिया वस्तुंदि काबट्टि मीरु पक्का चूसुकोनि वेल्लंडि सो इप्पुडु एंटिदिरा अंटे ई क्वेश्चन चूडंडि एमन्नाडु इन द सिग्नल फ्लोग्राफ शोन इन द फिगर x2 इज इक्वल टू t * x1 देन t इज इक्वल टू वेर t इज इक्वल टू एंत अनिच्चि ऑप्शन्स इच्चिंडु 2.5 5000 5.5 10 सो फिगर एमि इच्चिंडु इदि इच्चाडु सो नेट दी एट्लांटे सिंपल ऐ आलजीब्रेक इक्वेशन रासेस्ता सो आलजीब्रेक इक्वेशन अंटे x2 इज इक्वल टू एमैतुंदि मनकि 5 इंटू x1 प्लस इदेमंदि मल्ली x2 कि वस्तुंदि कदा 0.5 इंटू x2 अवुतुंदि सो दीन नुंचि इक्वेशन साल्व चेसुकुंटे x2 माइनस 0.5 x2 अंटे 0.5 x2 इज इक्वल टू 5 x1 अयिंदि सो That implies x2 by x1 is equal to ఎంత అవుతుందా అంటే 5 by 0.5 సో ఎంత 10 సో x2 is equal to ఏమైంది 10x1 అయింది సో ఇక్కడ t ప్లస్ లైమ్ వచ్చింది మనకి t is equal to 10 వచ్చేసింది సో ఫోర్త్ ఆప్షన్ అనేది కరెక్ట్ ఆన్సర్ సో చాలా సింపుల్ క్వశ్చన్ ఇదే క్వశ్చన్ కి నేను ఇంకోలాగా సాల్వ్ చేస్తా ఏంటిదరా అంటే మేసన్స్ గేన్ ఫార్ములా అప్లై చేస్తా సో చూడండి అది కూడా ఇది మెథడ్ 1 అనుకోండి ఇప్పుడు మెథడ్ 2 చూడండి मेथड टू एंटीदरा अंटे मेसन्स गेन फार्मुला x2 बाय x1 इज इक्वल टू फारवर्ड पाथ्स अन्नी ओकटे फारवर्ड पाथ अंते कदा सो 5 इंटू 1 माइनस उंडेदी लूप ओकटे सो अदी कूडा दीनिकि टच अवुतुंदि काबट्टि 0 डिवाइडेड बाय इप्पुडु एमुंदि 1 माइनस आफ् इंडिविजुअल लूप्स रायंडि 0.5 सो इंकेमैना एक्स्ट्रा उन्नायेमो चूसुकोंडि एमुन्ना इंका एक्स्ट्रा एं लेवु सो इंते काबट्टी एमैंदि इप्पुडु 5 डिवाइडेड बाय 0.5 अयिंदि सो इज इक्वल टू 10 x2 बाय x1 इज इक्वल टू 10 अयिते x2 इज इक्वल टू 10x1 ई मेथड नुंचि कूडा t वाल्यू एमोच्चिंदि 10 वच्चिंदि सो इंतवरकु मीरु क्वेश्चन साल्व एट्ला चेयालो चूसाम कानी इंत ईजी क्वेश्चन सेलेक्ट चेसुकोवडानिकि रीजन एंटिदो चेप्ता चूडंडि सो इप्पुडु एंटिदरा अंटे मनकि इनपुट नोड अंटे एंटिदि ए नोड विच हैज ओनली आउटगोइंग ब्रांचेस ओकेना आउटपुट नोड अंटे ए नोड विच हैज ओनली इनकमिंग ब्रांचेस इक्कड चूडंडि उन्नदे रेंडु नोड्स सो x1 अनेदि एमैतुंदि इनपुट नोड अयिंदि x2 अनेदि एमैंदि आउटपुट नोड अयिंदि जाग्रत्तगा गमनिंचिनट्लयिते x2 दग्गर एं जरुगुतुंदा x2 नुंचे ओक ब्रांच अनेदि लीव अयितू अदे x2 कि मल्ली ब्रांच अनेदि एंटर अयितुंदि सो आउटपुट नोड अंटे मनकु ओन्ली इनकमिंग ब्रांचेस उंडाल गानी इक्कड आउटगोइंग ब्रांच कूडा उंदी काबट्टी इक्कड मेसन्स गेन फार्मुला वैलिड अव्वदु अनि चेप्तामु एंदुकु मनं टर्मिनालजी मात्लाडुकुनेटप्पुडे आउटगोइंग नोड अंटे इट शुड नेवर हैव आउटगोइंग ब्रांच कानी इक्कड एमैतुंदी आउटगोइंग ब्रांच उंदी अदे ब्रांच इनकमिंग कूडा अवुतुंदी सो दीन मेसन्स गेन फार्मुला अप्लाई चेयालंटे एं चेयालरा अंटे x1 x2 ఇక్కడ సెల్ఫ్ లూప్ వచ్చేసి ఎంత ఉంది 0.5 ఇక్కడ ఫార్వర్డ్ పాత్ గెయిన్ 5 ఉంది ఇప్పుడు ఏం చేస్తావురా అంటే ఇంకొక ఫార్వర్డ్ పాత్ గెయిన్ పెట్టేసుకొని విత్ యూనిటీ ఫార్వర్డ్ పాత్ గెయిన్ పెట్టి ఇక్కడ వచ్చేసి x2 డాష్ అనేది ఒకటి చేసుకో ఇప్పుడు ఏమైతుందిరా నీకంటే ఓన్లీ x2 డాష్ కి నేను ఆల్జీబ్రిక్ ఈక్వేషన్ రాస్తే ఏమైతుంది x2 డాష్ x2 1 అవుతుంది సో అప్పుడు ఏమైతుంది x2 డాష్ नथिंग बट x2 ने अयितुंदि सो इप्पुडु एमैंदि x2 डाश डिवाइडेड बाय x1 गनुको दट इज इक्वल टू x2 डाश अंटे नथिंग बट x2 बाय x1 ने वच्चेस्तुंदि सो नेनु इदि एंदुकु चेप्तुन्नारा अंटे इट्ला मात्लाडुकुनेटप्पुडु अंटे इदि जस्ट फर् सम एग्जाम्स यूज अवुतुंदि कानी मनकि x2 डाश इज इक्वल टू x2 वच्चेसिंदि अंटे मल्ली इक्कड डम्मी नोट पेट्टाल्सिन अवसरं लेदु डैरेक्ट गा नु मेसन्स गेन फार्मुला वेसेस्ते डैरेक्ट आंसर वच्चेसिंदि కానీ నేను మీకు ప్రిసైజ్డ్ గా ఉండాలంటే అంటే ఇదే
ఏంది విత్ టర్మినాలజీ సెమ్ ఎగ్జామ్స్ కి ఇట్లాంటివి పనికొస్తాయి. ఇట్లా ఇచ్చినప్పుడు నువ్వు డైరెక్ట్ గా మేసన్స్ గేన్ ఫార్ములా అప్లై చేయకూడదు, ఇంకో డమ్మీ నోట్ పెట్టేసి దానికి ఇట్లా ప్రూవ్ చేసి ఎక్స్ టూ డాష్ ఈజ్ క్వశ్చన్ ఎక్స్ టూ అవుతుందని. ఆ తర్వాత ఎక్స్ టూ డాష్ బై ఎక్స్ వన్ ఈజ్ నథింగ్ బట్ ఎక్స్ టూ బై ఎక్స్ వన్ కాబట్టి ఇప్పుడు ఈ మొత్తం ఫార్వర్డ్ పాత్ కి నువ్వు మేసన్స్ గేన్ ఫార్ములా అప్లై చేయాలి. సో మీకు అర్థమైంది అనుకుంటా. సో ఇప్పుడు కావాలంటే ఇంకోసారి చూడండి, ఎక్స్ టూ డాష్ డివైడెడ్ బై ఎక్స్ వన్ ఈజ్ క్వశ్చన్ ఏమొస్తుంది, ఫైవ్ ఇంటూ ఫార్వర్డ్ పాత్ ఏది, ఇది ఒక్కటే కదా, వన్ ఇంటూ వన్ మైనస్ జీరో, ఎందుకంటే ఉన్నది ఒకే లోపు, అది కూడా ఈ ఫార్వర్డ్ పాత్ కి టచ్ అవుతుంది, డివైడెడ్ బై వన్ మైనస్ జీరో పాయింట్ ఫైవ్ ఇజ్ కోస్ట్ ఏమొచ్చింది, టెన్ ఏ వచ్చింది. ఎక్స్ టూ డాష్ ఇస్ నథింగ్ బట్ ఎక్స్ టూ కాబట్టి మళ్ళీ ఎక్స్ టూ బై ఎక్స్ వన్ ఇజ్ కోస్ట్ టెన్ వచ్చింది. సో ఇంతవరకు మీకు అర్థమైంది అనుకుంటా. ఇదే ప్రాబ్లమ్ ని నేను మళ్ళీ ఎక్స్టెండ్ చేస్తున్నా చూడండి. ఇప్పుడు ప్రాబ్లం ఇట్లుండే అనుకో, ఇక్కడ ఫార్వర్డ్ పాత్ గెయిన్ ఫైవ్ ఇచ్చిండు, ఇక్కడ ఎక్స్ వన్, ఇక్కడ ఎక్స్ టూ ఇచ్చినాడు, ఇక్కడ ఒక సెల్ఫ్ లూప్ జీరో పాయింట్ ఫైవ్ ఇచ్చినాడు, ఇక్కడ ఇంకో సెల్ఫ్ లూప్ జీరో పాయింట్ ఫైవ్ ఇచ్చినాడు అనుకో, అప్పుడు ఏం చేస్తావు నువ్వు, ఎక్స్ టూ బై ఎక్స్ వన్ ఇజ్ కోస్ట్ ఏం చేసేటోడివి, ఏముంది ఫార్వర్డ్ పాత్ వచ్చేసి వన్ కాబట్టి, అదే ఫైవ్ కాబట్టి ఫైవ్ ఇంటూ వన్ మైనస్ ఆఫ్ ఎయిట్ లూప్ గానీ దీనికి టచ్ అవ్వట్లేదు కాబట్టి జీరో వేసేసి డివైడెడ్ బై వన్ మైనస్ ఆఫ్ ఇండివిజువల్ లూప్ గెయిన్స్ జీరో పాయింట్ ఫైవ్ జీరో పాయింట్ ఫైవ్ జీరో పాయింట్ ఫైవ్ ప్లస్ జీరో పాయింట్ ఫైవ్ దట్ ఈస్ ఈక్వల్స్ టు ఫైవ్ బై ఏమొచ్చింది ఇది జీరో. సో ఇన్ఫినిటీ అని వేసేటోడుగా, అంటే ఇట్లా అంటే మీకు తెలియదు కదా, మీరు డైరెక్ట్ గా మేసన్స్ గెయిన్ ఫార్ములా వేసేస్తే ఇలానే చేసేటోళ్ళు. కానీ ఇక్కడ చూడండి, ఇప్పుడే నేను చెప్పేది జాగ్రత్తగా గమనించండి. ఇక్కడ ఏంటిదిరా అంటే ఎప్పుడైనా ఇప్పుడు ఇవి నేనేం చెప్తున్నా అంటే ఇప్పుడు అన్ని మేసన్స్ గెయిన్ ఫార్ములా యొక్క లిమిటేషన్స్ చెప్తున్నా, మేసన్స్ గెయిన్ ఫార్ములా యొక్క లిమిటేషన్స్ ఈ ప్రాబ్లం తీసుకొని ఎక్స్ప్లెయిన్ చేస్తున్నా. సో ఇప్పుడు ఏముందిరా అంటే ఇక్కడ ఏముంది, ఇన్కమింగ్ ఇన్కమింగ్ నోడ్ ఉంది చూడండి, అదే ఇన్పుట్ నోడ్ ఉంది చూడండి. ఇన్పుట్ నోడ్ కి ఏముండాలా, ఇట్ షుడ్ హ్యావ్ ఓన్లీ అవుట్ గోయింగ్ బ్రాంచెస్. కానీ ఇక్కడ ఏమైతుంది, మళ్ళీ ఒక ఇన్కమింగ్ బ్రాంచ్ వస్తుంది ఇన్పుట్ నోడ్ కి. ఇన్పుట్ నోడ్ కి అసలు ఇన్కమింగ్ బ్రాంచెస్ ఉండకూడదు, ఓన్లీ అవుట్ గోయింగ్ బ్రాంచెస్ మాత్రమే ఉండాలి. సో కానీ ఇట్లా సెల్ఫ్ లూప్ ఇచ్చినప్పుడు ఇన్కమింగ్ బ్రాంచ్ కూడా ఉంటుంది కాబట్టి మనం ఏం చేస్తామరా అంటే ఇన్పుట్ నోడ్ కి ఇచ్చిన సెల్ఫ్ లూప్ ని నెగ్లెక్ట్ చేసేసి ఈ లూప్ నే కన్సిడర్ చేయకుండా మిగతా లూప్ తో మనం ఈక్వేషన్ గీస్తాం. సో ఇక్కడ సెల్ఫ్ లూప్ జీరో పాయింట్ ఫైవ్ ఇచ్చినా కూడా మీకు ఆన్సర్ ఏమొచ్చేది అయ్యా అంటే ఎక్స్ టూ బై ఎక్స్ వన్ ఇస్ ఈక్వల్ టు టెన్ ఏ వచ్చేది. సో దీన్ని కన్సిడర్ చేయకూడదు, ఇట్లా ఇన్ఫినిటీ రాదు. సో ఇది ఒక లిమిటేషన్. సో ఇంకొక లిమిటేషన్ గురించి మాట్లాడుతూ చూడండి, ఏంటిదిరా అంటే ఎక్స్ వన్ ఇచ్చినాడు, ఫైవ్ ఫార్వర్డ్ పాత్ ఇచ్చిండు, ఇక్కడ ఎక్స్ టూ ఇచ్చి, ఇక్కడ మీకు ఒకవేళ వన్ ఇచ్చినాడు అనుకోండి, సెల్ఫ్ లూప్ గెయిన్ వన్ ఇచ్చినాడు అనుకోండి. ఇప్పుడు మీరు ఆల్జీబ్రేక్ ఈక్వేషన్ రాయండి ఎక్స్ టూకి, ఎక్స్ టూ ఇజ్ కోస్ట్ ఏమైతుంది, ఫైవ్ ఎక్స్ వన్ ప్లస్ ఎక్స్ టూ అవుతుంది. ఇది ఎక్కడన్నా పాసిబుల్ ఆ ఈక్వేషన్, ఎక్స్ టూ ఇజ్ ఈక్వల్స్ టు ఎక్స్ టూ ప్లస్ సంథింగ్ అవుతుందా, ఎప్పటికీ అవ్వదు. మీకు మ్యాథ్స్ కొంచెం బేసిక్ నాలెడ్జ్ ఉన్నా ఎక్స్ టూ ఇజ్ ఈక్వల్స్ టు ఎక్స్ టూ ప్లస్ సంథింగ్ అని రాయలేం, ఈ ఈక్వేషన్ తప్పు అవుతుంది. సో ఇక్కడ నేను చెప్పదలుచుకుంది ఏంటిదిరా అంటే ఇది కూడా ఒక లిమిటేషన్, అవుట్పుట్ నోడ్ కి సెల్ఫ్ లూప్ గెయిన్ వన్ ఉందనుకోండి, అప్పుడు ఏం చేస్తామరా అంటే ఈ లూప్ ని కూడా నెగ్లెక్ట్ చేసేసి డైరెక్ట్ గా చేస్తాము. ఇన్ కేస్ క్వశ్చన్ ఇట్లుండే అనుకో, ఎక్స్ వన్ ఫార్వర్డ్ పాత్ గెయిన్ ఫైవ్, ఎక్స్ టూ సెల్ఫ్ లూప్ విత్ యూనిటీ గెయిన్ ఉందనుకో. సో ఇప్పుడు ఏం చేస్తామరా అంటే ఈ సెల్ఫ్ లూప్ ని నెగ్లెక్ట్ చేసేసి ఎక్స్ టూ బై ఎక్స్ వన్ ఇస్ ఈక్వల్ టు ఏమైతుంది, సింపుల్ ఫైవ్ అవుతుంది. అలాంటి సందర్భాల్లో ఇక్కడ యూనిటీ గెయిన్ ఉంటే ఆన్సర్ ఏమొచ్చేదిరా అంటే ఫైవ్ వచ్చేది. ఇక్కడ ఆప్షన్స్ లేవులే. సో ఇప్పుడు చూడండి ఏంటివేంటివి మనకి లిమిటేషన్స్ మేసన్స్ గెయిన్ ఫార్ములాలో, అవుట్పుట్ నోడ్ కి సెల్ఫ్ లూప్ విత్ యూనిటీ గెయిన్ ఉంటే అట్లాంటి లూప్ ని నెగ్లెక్ట్ చేస్తాము. ఇంకొక లిమిటేషన్ ఏంటిదిరా అంటే ఇన్పుట్ నోడ్ కి ఇర్రెస్పెక్టివ్ ఆఫ్ ది గెయిన్ సెల్ఫ్ లూప్ ఉందంటే చాలు, దాన్ని నెగ్లెక్ట్ చేసేస్తాము. సో ఇవి రెండు లిమిటేషన్స్, ఏంటిది అవుట్పుట్ నోడ్ కి సెల్ఫ్ లూప్ విత్ యూనిటీ గెయిన్ ఉంటే అట్లాంటి లూప్ ని నెగ్లెక్ట్ చేస్తాము, ఇన్పుట్ నోడ్ కి సెల్ఫ్ లూప్ ఉంటే ఇర్రెస్పెక్టివ్ ఆఫ్ ఇట్స్ గెయిన్ దాన్ని నెగ్లెక్ట్ చేసేస్తాము. సో ఈ లిమిటేషన్స్ మీద రెండు ప్రాబ్లమ్స్ చూద్దాం. సో ఇక్కడ చూడండి, ఇక్కడ ఏముంది, ఇట్లా ఇచ్చిండు రెండు అంటే అదే ఇక్కడ ఫార్వర్డ్ పాత్ గెయిన్ యూనిటీ లేని,
సో ఇట్లా ఇచ్చేసి ఏం కనుక్కోన్నారు అంటే సిబిఆర్ కనుక్కోన్నాడు. ఇప్పుడు చూడు నీకేముంది, ఇన్పుట్ లూప్, ఇన్పుట్ నోడ్ కి సెల్ఫ్ లూప్ ఉంది. సెల్ఫ్ లూప్ అంటే ఏం చేయమన్నా నేను, నెగ్లెక్ట్ చేసేసే ఈ లూప్ ని అన్న. సో ఈ ఫిగర్ ని ఎట్లా రీడ్ రా చేస్తావురా అంటే ఆర్ వన్, ఓకే ఇక్కడ ఇక్కడ సమ్ గేమ్ జీ అనుకోండి, లేండి వన్ వద్దు గానీ జీ అనుకోండి, ఇక్కడ సి ఉందనుకో, ఇక్కడ సెల్ఫ్ లూప్ గేన్ వచ్చేసి మైనస్ హెచ్ టూ. దీన్ని నెగ్లెక్ట్ చేసావు మళ్ళా, ఇదేంటిది అవుట్పుట్ నోడ్ కి సెల్ఫ్ లూప్, ఇక్కడ ఓన్లీ యూనిటీ ఉన్నప్పుడు మాత్రమే నువ్వు నెగ్లెక్ట్ చేయాలి, మిగతా సందర్భాల్లో నెగ్లెక్ట్ చేయడానికి లేదు. సో ఇప్పుడు ఏమైతుందా అంటే CR ఇస్ ఈక్వల్స్ టు ఏమైతుంది, జీ డివైడెడ్ బై వన్ ప్లస్ హెచ్ టూ అవుతుంది. సో ఇది ఇట్లా ఇచ్చినప్పుడు అంటే ఇన్పుట్ నోడ్ కి సెల్ఫ్ లూప్ ఇచ్చినప్పుడు మీరు మేసన్స్ గేన్ ఫార్ములా అప్లై చేయాలంటే ఈ సెల్ఫ్ లూప్ ని నెగ్లెక్ట్ చేసేయాలి. ఇప్పుడు చూడండి, ఇక్కడ చూడండి ఏమిచ్చినాడు, యూనిటీ, అది యూనిటీ గెయిన్ యొక్క సెల్ఫ్ లూప్ ఇచ్చినాడు. సో ఇన్పుట్ నోడ్, అవుట్పుట్ నోడ్ అనే కాదు, యూనిటీ గెయిన్ యొక్క సెల్ఫ్ లూప్ వస్తే చాలు, ఆ లూప్ ని మీరు నెగ్లెక్ట్ చేసేయండి. యూనిటీ లూప్ యొక్క, యూనిటీ గెయిన్ యొక్క సెల్ఫ్ లూప్ ని ఎప్పటికీ కన్సిడర్ చేయకూడదు. సో అప్పుడు ఏమైతుంది, CBY ఇక్కడ ఏమిచ్చిండు, ఏ ఇచ్చినాడు, CBY ఏజ్ క్వశ్చన్ ఏమైతుంది, సింపుల్ గా జీ1 ఇంటూ జీ2 అయిపోతారు. ఈ లూప్ ని కన్సిడర్ చేసింటే మీరు మళ్ళీ తప్పయ్యేది. సో ఇది జస్ట్ ఒక డమ్మీ లూప్. సో దీన్ని ఏం చేస్తాం, నెగ్లెక్ట్ చేసేస్తాం. సో చూడండి, ఈ ప్రాబ్లం తీసుకుని ఇంత కాన్సెప్ట్ మాట్లాడుకుందాం. సో ఈజీ ప్రాబ్లం అనుకోవద్దు, మీకు అందరికి ఐడియా వచ్చింది అనుకుంటా మేసన్స్ గెయిన్ ఫార్ములా యొక్క లిమిటేషన్స్. సో మీరే ఒక నోట్స్ ప్రిపేర్ చేసుకోండి, నీట్ గా రాసుకోండి లిమిటేషన్స్ పాయింట్ వైజ్. ఇట్లా అవుట్పుట్ నోడ్ కి యూనిటీ గెయిన్ యొక్క సెల్ఫ్ లూప్, అదే యూనిటీ సెల్ఫ్ ఏంటిది, అది అవుట్పుట్ నోడ్ కి సెల్ఫ్ లూప్ విత్ యూనిటీ గెయిన్ ఉండకూడదు. ఇంకొక పాయింట్ జాగ్రత్తగా గమనిస్తే, అవుట్పుట్ నోడ్ అనే కాదు, ఎక్కడైనా సరే ఏ నోడ్ కైనా సరే సెల్ఫ్ లూప్ ఉంది, గెయిన్ వన్ ఉంటే అట్లాంటి లూప్స్ ని కన్సిడర్ చేయము. ఇన్పుట్ లోడ్ కి, ఇన్పుట్ నోడ్ కి సెల్ఫ్ లూప్ ఉంటే దాన్ని కూడా కన్సిడర్ చేయము. సో ఇది ఈ ప్రాబ్లం. ఇప్పుడు ఏం చేస్తాం, ఇంకా కొన్ని వెరైటీ ఆఫ్ ప్రాబ్లమ్స్ చూద్దాం. సో నెక్స్ట్ ఏమి ఇచ్చినాడంటే, ఇట్లా సిగ్నల్ ఫ్లో గ్రాఫ్ ఇచ్చేసి CBR కనుక్కో అన్నాడు. సో CBR ఎంత ఆప్షన్స్ ఇచ్చింది, ఇట్లా 4 ఆప్షన్స్ ఇచ్చినాడు. ఏముంది, సింపుల్ గా మేసన్స్ గెయిన్ ఫార్ములా అప్లై చేసడమే. సో CBR ఇస్ ఈక్వల్స్ టు, ఫస్ట్ ఆఫ్ ఆల్ ఎన్ని ఫార్వర్డ్ పాత్ గెయిన్స్ ఉన్నాయి దీనికి, ఇది ఒక ఫార్వర్డ్ పాత్, ఇది ఒక ఫార్వర్డ్ పాత్. సో ఇంకేమన్నా ఫార్వర్డ్ పాత్స్ ఉన్నాయేమో చూడండి, ఇంకేం లేవు. సో ఫస్ట్ ఫార్వర్డ్ పాత్ రాసేయండి. మేసన్స్ గెయిన్ ఫార్ములా ఇంకా నేను మళ్ళీ డీటెయిల్ గా చెప్పను, డైరెక్ట్ గా వేసుకుంటా వెళ్ళిపోవడమే. మీరు కావాలంటే మీరు ప్రీవియస్ వీడియోలు జాగ్రత్తగా చూడండి, ఆ తర్వాత ఈ వీడియోకి రండి. సో డైరెక్ట్ గా వేసేస్తాను. ఫస్ట్ ఫార్వర్డ్ పాత్ యొక్క గెయిన్ 1 × 2 × 3 × 4 ఇంటూ 1 - ఇండివిజువల్ లూప్స్ ఏమన్నా ఉన్నాయా, ఇదొక లూప్, ఇదొక లూప్, ఇదొక లూప్, ఈ పెద్దది ఒక లూప్. సో ఇండివిజువల్ లూప్స్ కూడా ఈ ఫార్వర్డ్ పాత్ కి టచ్ కాకుండా ఏం లేవు కాబట్టి 0 వేసేస్తున్నాం. ఇంకా ఇండివిజువల్ లూప్స్ లేనప్పుడు ఇంకా 2 నాన్ టచింగ్, 3 నాన్ టచింగ్ ఇవన్నీ రావడం కామెడీ. సో అవి అస్సలు రావు. నెక్స్ట్ ప్లస్ సెకండ్ ఫార్వర్డ్ పాత్ ఏంటిది, 1 × 5 × 1 × 1 - ఇండివిజువల్ లూప్స్ ఏమన్నా ఉన్నాయా ఈ పాతకు టచ్ కాకుండా. ఈ లూప్ టచ్ అవుతుంది, ఈ లూప్ టచ్ అవుతుంది, ఈ బిగ్గర్ లూప్ టచ్ అవుతుంది, కానీ ఈ లూప్ మాత్రం టచ్ అవ్వట్లేదు. సో దాని యొక్క గెయిన్ రాసేయండి, -3 డివైడెడ్ బై ఇప్పుడు మొత్తం ఇండివిజువల్ లూప్స్ గెయిన్ రాసేయండి. ఇప్పుడు నేను డైరెక్ట్ గా అన్ని నెగిటివ్ ఫీడ్బ్యాక్ లే కాబట్టి ప్లస్ రాసేస్తా. సో ప్లస్ 2 × 1 ప్లస్ 3 × 1 ప్లస్ 4 × 1 మళ్ళీ ప్లస్ అవుతుంది చూడండి ఇక్కడ 5 × -1 × -1 × -1. సో ఇది కూడా ఏమైతుంది, +5. ఇంకా ఏం మిగిలినాయి, 2 నాన్ టచింగ్ లూప్స్ కావాలి కదా. ఇప్పుడు 2 × 1 + 2 × -1 × 4 × -1 అంటే +8 అయిపోతుంది. సో +2 × -4 అంటే +8. ఇంకా ఏమన్నా ఉన్నాయా 2 నాన్ టచింగ్ లూప్స్, సో ఏం లేవు. సో ఇంతే మనకి 2 నాన్ టచింగ్ లూప్స్. సో ఓవరాల్ మేసన్స్ గెయిన్ ఫార్ములా ఏమొచ్చేసింది అంటే ఈ విధంగా వచ్చింది, 4 × 12 = 24 ప్లస్ 5 × 1 + 3 అంటే ఎంత, 4. సో 5 × 4 ఎంత, 20 డివైడెడ్ బై ఇప్పుడు చూడండి 1 + 2 + 3 + 4 ఎంత అయిపోయింది, 10 అయిపోయిందా, 10 + 5 = 15, 15 + 8 = 23. సో దట్ ఈస్ ఈక్వల్స్ టు 44 / 23, ఆప్షన్ ఇది 4th ఆప్షన్. సో ఇక్కడ ఈ ప్రాబ్లం తీసుకుని నేను చెప్పదలుచుకున్న పాయింట్ ఏంటిదిరా అంటే, జాగ్రత్తగా గమనించండి. ఇప్పుడు ఏం చేసుకున్నాం మనం లూప్స్, ఇదొక లూప్ కన్సిడర్ చేసినాం, ఇదొక లూప్ కన్సిడర్ చేసినాం, ఇదొక లూప్ కన్సిడర్ చేసినాం, బిగ్గర్ లూప్ వచ్చేసి ఈ విధంగా కన్సిడర్ చేసినాం. సో కొందరికి ఏం డౌట్ ఉండొచ్చురా అంటే, ఇది కూడా ఒక లూపే కదా అని డౌట్ రావచ్చు. ఏంటిది, ఈ విధంగా వచ్చేది,
ఇది కూడా ఒక లూపే కదా అని డౌట్ రావచ్చు. కానీ ఇక్కడ పక్కన రాస్తా చూడండి, నీ డౌట్ ఏంటిదిరా అంటే ఇది కూడా లూపే కదా. ఏ నోడ్ నుంచి స్టార్ట్ అవుతుందో అదే నోడ్ కి ఎండ్ అవుతుంది కదా. సో దీన్ని నువ్వు లూప్ లాగా ఎందుకు కన్సిడర్ చేసుకోలేదని డౌట్ కొంతమందికి ఉండొచ్చు. ఎందుకు కన్సిడర్ చేసుకోలేదురా అంటే, ఇప్పుడు ఇక్కడ నోట్స్ చూడండి ఈ విధంగా ఉన్నాయి. ఇప్పుడు ఫస్ట్ ఈ విధంగా వెళ్ళినప్పుడు నోట్స్ అన్ని ఒకసారి టచ్ అయినాయి. నువ్వు మళ్ళీ ఈ విధంగా వచ్చినాయనుకో, సెకండ్ టైం టచ్ అవుతుంది నోడ్, ప్రతి ఒక్క నోడ్. సో ఏ నోడ్ అయినా సరే ఒకేసారి టచ్ అవ్వాలి కాబట్టి మనము రెండు సార్లు టచ్ అవుతుంది కాబట్టి ఒక్కో నోడ్ దీన్ని ఏం చేస్తామరా అంటే మనం లూప్ లా కన్సిడర్ చేయము. సో ఇక్కడ మీ డౌట్ క్లారిఫై అయిపోవాలా. సో ఇది ఈ ప్రాబ్లం, ఈజీ ప్రాబ్లమే, కానీ ఎవరైనా సరే దీన్ని లూప్ లా కన్సిడర్ చేసేసుకుంటే మొత్తం రాంగ్ అయిపోయేది. ఇప్పుడు ఇక్కడ చూడండి ఏమిచ్చిండు 2010 క్వశ్చన్, ఒక బ్లాక్ డయాగ్రామ్ ఇచ్చేసి వై ఆఫ్ ఎస్ డివైడెడ్ బై ఆర్ ఆఫ్ ఎస్ కనుక్కో అన్నాడు. సో నేను ఏం చేస్తారా అంటే, ఫస్ట్ ఆఫ్ ఆల్ సిగ్నల్ ఫ్లో గ్రాఫ్ లా కన్వర్ట్ చేసేస్తా. సో ఏముంది మనకి, సమ్మింగ్ పాయింట్ ని నోడు, టేక్ ఆఫ్ పాయింట్ ని నోడు, ఇది ఒక నోడ్ దీన్ని నోడ్ అనుకున్నాం, మళ్ళీ ఇంకో టేక్ ఆఫ్ పాయింట్ ని నోడ్, ఇంకో సమ్మింగ్ పాయింట్ ని నోడ్. సో ఈ విధంగా కన్సిడర్ చేసుకుని సిగ్నల్ ఫ్లో గ్రాఫ్ గీయండి. ఏముంది, ఇన్పుట్ ఒక నోడ్, నెక్స్ట్ సమ్మింగ్ పాయింట్ ఒక నోడ్, నెక్స్ట్ టేక్ ఆఫ్ పాయింట్ ఒక నోడ్, నెక్స్ట్ ఫార్వర్డ్ పాత్ గెయిన్ 1/s+1, నెక్స్ట్ నోడ్, నెక్స్ట్ అవుట్పుట్ ఒక నోడ్, అది వై ఆఫ్ ఎస్. సో ఎక్కడెక్కడైతే ఫార్వర్డ్ పాత్ గెయిన్స్ లేవో యూనిటీ కన్సిడర్ చేసుకుంటాం. ఇది ఇన్పుట్, ఇది అవుట్పుట్. సో ఇప్పుడు ఏముంది, ఇక్కడ ఇది సమ్మింగ్ పాయింట్ నోడ్ తర్వాత, అంటే ఈ నోడ్ నుంచి ఇక్కడ కూడా ఒక నోడ్ ఉంది చూడండి, ఇక్కడ ఒక నోడ్, ఇక్కడ కూడా యూనిటీ గెయిన్ తీసుకుంటాం. సో సమ్మింగ్ పాయింట్ తర్వాత నోడ్ నుంచి ఈ నోడ్ కి ఏమొచ్చింది, ఒక ఫార్వర్డ్ పాత్ వచ్చింది విత్ గెయిన్ 1/s+1 రాయకుండా, ఇక్కడ మైనస్ ఉంది కాబట్టి -1/s+1 రాయండి. నెక్స్ట్ ఇప్పుడు ఏమొచ్చింది, ఇక్కడ నుంచే ఈ నోడ్ నుంచే మళ్ళీ ఈ నోడ్ నుంచి ఇక్కడికి నెగిటివ్ ఫీడ్బ్యాక్ వచ్చింది చూడండి, యూనిటీ నెగిటివ్ ఫీడ్బ్యాక్. సో ఏమైతుందిరా అంటే ఈ విధంగా ఉంటుంది, యూనిటీ నెగిటివ్ ఫీడ్బ్యాక్. సో మనకి సిగ్నల్ ఫ్లో గ్రాఫ్ ఎట్లా కన్వర్ట్ అయిపోయింది, ఈ బ్లాక్ డయాగ్రామ్ కి ఈ విధంగా కన్వర్ట్ అయిపోయింది. ఇప్పుడు ఏం చేస్తాం, వై ఆఫ్ ఎస్ డివైడెడ్ బై ఆర్ ఆఫ్ ఎస్ కనుక్కో అన్నాడు. ఫార్వర్డ్ పాత్స్ ఏమేమి ఉన్నాయి, ఇది ఒక ఫార్వర్డ్ పాత్, ఇక్కడ కూడా వన్ ఏం లేదంటే. నెక్స్ట్ ఇంకో ఫార్వర్డ్ పాత్ ఏంటిది, ఇది కాదు ఇది కాదు. సో ఒకే ఫార్వర్డ్ పాత్ ఉంది. సో లక్కీ మీరు, ఈ ఫార్వర్డ్ పాత్ యొక్క గెయిన్ రాసేయండి. మేసన్స్ గెయిన్ ఫార్ములా అప్లై చేస్తున్నా, 1 × 1 × 1/s+1 × 1 × 1 − ఆఫ్ ఇండివిజువల్ లూప్స్ ఏమైనా ఉన్నాయా, అసలు లూప్స్ ఏమేమి ఉన్నాయి చూడండి. సో ఏమేం లూప్స్ ఉన్నాయి, ఓకే ఇది ఒక లూపా, సో ఇది ఒక లూప్, ఈ లూప్ ఈ ఫార్వర్డ్ పాత్ టచ్ అవుతుంది. నెక్స్ట్ సెకండ్ లూప్ ఏంటిది, ఇది ఒక లూప్, సో ఈ లూప్ కూడా ఈ ఫార్వర్డ్ పాత్ టచ్ అవుతుంది కాబట్టి ఏం ఇండివిజువల్ లూప్స్ లేవు. సో అప్పుడు నేను ఏం రాసేస్తా, 0 రాసేస్తా, డివైడెడ్ బై ఇప్పుడు రాయ్ 1, ఇప్పుడు సర్లే నేను మైనస్ అనే రాస్తా. సో ఇప్పుడు ఇండివిజువల్ లూప్స్ యొక్క గెయిన్స్ రాసే. సో ఇండివిజువల్ లూప్ ఏముంది, ఇది ఒక ఇండివిజువల్ లూప్, 1 × 1/s+1 × 1 × −1. సో ఏమైతుంది, −1/s+1 అవుతుంది. సో నెక్స్ట్ ఇండివిజువల్ లూప్ రాయండి. ఇప్పుడు ఏంది, 1 × −1/s+1 × −1. సో మీకు లూప్స్ అర్థమైనాయి కదా, ఇదొక లూప్, నెక్స్ట్ ఇదొక లూప్, సెకండ్ లూప్ యొక్క గెయిన్ ఏమొస్తుంది అంటే +1/s+1 వస్తుంది. −1/s+1 +1/s+1 క్యాన్సిల్ అయితే 1/s+1 డివైడెడ్ బై 1 − 0, దట్ ఈస్ ఈక్వల్ టు ఏమొస్తుంది, 1/s+1 వస్తుంది. ఆప్షన్ ఏది, ఆప్షన్ బి కరెక్ట్ ఆన్సర్. ఇప్పుడు మీరు చేసే మిస్టేక్స్ ఏమంటాయో తెలుసా ఈ ప్రాబ్లమ్ లో, ఇక్కడ డైరెక్ట్ గా 1/s+1 తీసేసుకున్నారు అనుకోండి, అప్పుడు ఏమైతుంది మనకి మొత్తం మారిపోతుంది, ఇక్కడ క్యాన్సిల్ అవ్వదు. ఇక్కడ నెగిటివ్ ఉంది కాబట్టి దీన్ని ఏం చేసుకుంటాం అంటే ఈ గెయిన్ ని కూడా −1/s+1 తీసుకుంటాం. సో ఇది అబ్జర్వ్ చేయకుండా డైరెక్ట్ 1/s+1 కూడా తీసుకుంటారు చాలా మంది. సో ఆ మిస్టేక్స్ మీరు చేయొద్దు. ఇప్పుడు నేను ఏం చేస్తాను అంటే ఇదే ప్రాబ్లమ్ కి బ్లాక్ డయాగ్రామ్ టెక్నిక్ కూడా ఒకసారి చెప్తా చూడండి. సో బ్లాక్ డయాగ్రామ్ నేను ఎట్లా చెప్తారా అంటే, ఈ ఒక నోడ్ కి నేను ఒక పేరు ఇచ్చుకుంటా. ఏం పేరు ఇచ్చుకుంటా అంటే ఏ అనే పేరు ఇచ్చుకుంటా ఈ టేక్ ఆఫ్ పాయింట్ కి. సో టేక్ ఆఫ్ పాయింట్ కి ఏ అనే పేరు ఇచ్చుకున్నప్పుడు ఇట్ నుంచి ఫ్లో అయ్యేది ఏనే ఫ్లో అవుతుంది, ఇటు కూడా ఏనే ఫ్లో అవుతుంది, ఇక్కడికి వచ్చేసరికి ఏమైతుందిరా అంటే a/s+1 అవుతుంది, ఇక్కడికి వచ్చేసరికి కూడా ఏమైతుంది a/s+1 అవుతుంది. మీకు ఇక్కడ ఏముంది, ఇంకొక టేక్ ఆఫ్ పాయింట్ ఉంది. ఇంకొక టేక్ ఆఫ్ పాయింట్ ఉన్నప్పుడు సేమ్ సిగ్నల్ డివైడ్ అవుతుందా, ఇక్కడ నీకు ఏమొస్తుంది a/s+1 అనే సిగ్నల్ పోతుంది,
ఇటు కూడా ఏమొస్తుంది మీరు సిగ్నల్ అనేది లేకుంటే ఫార్వర్డ్ పాత్ గెయిన్ అనేది ఇటు కూడా ఏ బై ఎస్ ప్లస్ వన్ అవుతుంది ఇప్పుడు ఈ సమ్మింగ్ పాయింట్ నుంచి ఏమొస్తాయిరా అంటే ఇక్కడ ప్లస్ ఏ బై ఎస్ ప్లస్ వన్ మైనస్ ఏ బై ఎస్ ప్లస్ వన్ వస్తే ఏమైతుందిరా అంటే ఏ బై ఎస్ ప్లస్ వన్ మైనస్ ఏ బై ఎస్ ప్లస్ వన్ అవుతుంది అప్పుడు ఓవరాల్ ఇక్కడ ఏమైపోతుంది జీరో అనే ఫ్లో అవుతుంది సో ఈ సమ్మింగ్ పాయింట్ కి వచ్చేసరికి ఏమైందిరా అంటే జీరో వస్తుంది సో ఇటు నుంచి జీరో వస్తుంది ఇటు నుంచి ఆర్ ఆఫ్ ఎస్ వస్తుంది సో ఇక్కడికి వచ్చేసరికి ఈ నోడ్ కి వచ్చేసరికి ఏమైతుందిరా అంటే ఆర్ ఆఫ్ ఎస్ మైనస్ జీరో జీరో వస్తుంది దట్ ఈస్ ఈక్వల్స్ టు ఈ నోడ్ అవుతుంది సో ఇది ఏంది ఇది ఏ దేర్ ఫోర్ దట్ ఇంప్లైస్ ఏ ఇస్ ఈక్వల్స్ టు ఏం వచ్చింది మనకి ఆర్ ఆఫ్ ఎస్ వచ్చేసింది ఇప్పుడు ఇక్కడ చూడండి ఇప్పుడు వై ఆఫ్ ఎస్ ఇస్ ఈక్వల్స్ టు ఏమైతుంది ఇక్కడ వై ఆఫ్ ఎస్ ఇస్ ఈక్వల్స్ టు ఏ బై ఎస్ ప్లస్ వన్ అవుతుంది కదా నీకు ఇక్కడ ఏమొచ్చింది ఏ ఇస్ ఈక్వల్స్ టు ఆర్ ఆఫ్ ఎస్ వచ్చింది సో దట్ ఇంప్లైస్ వై ఆఫ్ ఎస్ ఇస్ ఈక్వల్స్ టు ఆర్ ఆఫ్ ఎస్ డివైడెడ్ బై ఎస్ ప్లస్ వన్ వచ్చింది సో నీకు కనుక్కోమైంది ఏంటిది వై ఆఫ్ ఎస్ డివైడెడ్ బై ఆర్ ఆఫ్ ఎస్ కదా ఇస్ ఈక్వల్స్ టు ఏమైంది వన్ బై ఎస్ ప్లస్ వన్ ఎంత సింపుల్ కదా బ్లాక్ డయాగ్రామ్ తో సో మీరు ఎప్పుడైనా ఏం చేస్తారా అంటే సిగ్నల్ ఫ్లోగ్రాఫ్ బ్లాక్ డయాగ్రామ్ రెండు చూడండి మీకు ఏది ఈజీగా అయిపోతుంది అనిపిస్తే అంటే మీరు ఇట్లా బ్లాక్ డయాగ్రామ్ లో కొన్నిసార్లు కన్ఫ్యూజ్ అయ్యే ఛాన్సెస్ కూడా ఉంటాయి సో అట్లాంటి సందర్భాల్లో వచ్చేసి సిగ్నల్ ఫ్లోగ్రాఫ్ కి వెళ్ళండి ఇది మాక్సిమం అక్యూరసీతో చేస్తారు కొంచెం టైం టేకింగ్ అవుతుందేమో ఇట్లాంటి సింపుల్ బ్లాక్ డయాగ్రామ్స్ కి కానీ బ్లాక్ డయాగ్రామ్ తో చేస్తే ఎంత సింపుల్ గా అయిపోయింది చూడండి ఇట్లాంటి క్వశ్చన్స్ సో ఇది మీకు ఏం డౌట్స్ లేవు అనుకుంటా డౌట్స్ ఉంటే మీరు చేసేది ఏం లేదు డైరెక్ట్ కామెంట్స్ పోస్ట్ చేయడమే నేను అవి క్లారిఫై చేస్తా నెక్స్ట్ క్వశ్చన్ లోకి వెళ్దాం నెక్స్ట్ క్వశ్చన్ ఏం చేస్తారు అంటే ఇట్లా ఒక బ్లాక్ డయాగ్రామ్ ఇచ్చిన 2017 క్వశ్చన్ అంటే రీసెంట్ ఇయర్ క్వశ్చన్ ఏం కనుక్కోరు అంటే వై ఆఫ్ ఎస్ డివైడెడ్ బై ఎక్స్ ఆఫ్ ఎస్ కనుక్కో అన్నాడు సో నేను ఏం చేస్తా బ్లాక్ డయాగ్రామ్ ని సింపుల్ గా సిగ్నల్ ఫ్లోగ్రాఫ్ లో కన్వర్ట్ చేసేస్తా సో ఇక్కడ నోడ్ నోడ్ ఇక్కడ నోడ్ నోడ్ సో నోడ్స్ అన్ని పాయింట్ చేసుకుంటా వెళ్ళండి నోడ్ తర్వాత ఫార్వర్డ్ పాత్ గెయిన్ జీ ఆఫ్ ఎస్ ఈక్వల్స్ టూ కాబట్టి నేను డైరెక్ట్ దూ చేసేసుకుంటారా నెక్స్ట్ నోడ్ నెక్స్ట్ నోడ్ నెక్స్ట్ అవుట్పుట్ అవుట్పుట్ కి ఒక నోడ్ ఇన్పుట్ కి ఒక నోడ్ ఎక్కడెక్కడైతే గెయిన్స్ లేవో అక్కడ యూనిటీ గెయిన్స్ తీసేసుకోవాలా వన్ వన్ ఇప్పుడు చూడండి జీ అదే టూ కి ముందున్న నోడ్ నుంచి నెక్స్ట్ ఏముంది అవుట్పుట్ అవుట్పుట్ ముందు ముందు నోడ్ వరకు కనెక్షన్ ఉంది ఎట్లాంటిది ఫీడ్బ్యాక్ కనెక్షన్ నెగిటివ్ ఫీడ్బ్యాక్ ఇక్కడి నుంచి ఇక్కడికే కదా సో ఇది ఎంత మైనస్ వన్ ఇప్పుడు నెక్స్ట్ ఏముంది ఎక్స్ ఆఫ్ ఎస్ తర్వాత నోడ్ నుంచి ఇక్కడ నుంచి స్టార్ట్ అయ్యి ఫార్వర్డ్ పాత్ ఇది ఎక్కడి వరకు వెళ్తున్నాయా అంటే వై ఆఫ్ ఎస్ ముందు నోడ్ నుంచి ఇక్కడ వరకు వస్తుంది ఇది ఏంది ఫార్వర్డ్ పాత్ ప్లస్ వన్ సో ప్లస్ వన్ అంటే సింపుల్ గా వన్ రాసేస్తా ఇక్కడ మైనస్ వన్ ఎందుకు రాసినా ఇక్కడ నెగిటివ్ ఉంది కాబట్టి మైనస్ వన్ రాసిన సిగ్నల్ ఫ్లోగ్రాఫ్ ఎట్లా కన్వర్ట్ అయిపోయింది ఇట్లా కన్వర్ట్ అయిపోయింది సో ఇప్పుడు ఏమైతుందా అంటే వై ఆఫ్ ఎస్ డివైడెడ్ బై ఎక్స్ ఆఫ్ ఎస్ అంటే నథింగ్ బట్ మేసన్స్ గెయిన్ ఫార్ములా వేయడమే సో మేసన్స్ గెయిన్ ఫార్ములా అయింది ఎన్ని ఫార్వర్డ్ పాత్స్ ఉన్నాయి రెండు ఫార్వర్డ్ పాత్స్ ఉన్నాయి సో ఫస్ట్ ఫార్వర్డ్ పాత్ రాయి వన్ ఇంటూ టూ ఇంటూ వన్ ఇంటూ వన్ టు వన్ మైనస్ ఆఫ్ లూప్స్ ఎన్ని ఉన్నాయి ఒకటే లూప్ ఈ లూప్ వచ్చేసి ఈ ఫార్వర్డ్ పాత్ టచ్ అవుతుంది కాబట్టి వన్ మైనస్ జీరో ప్లస్ సెకండ్ ఫార్వర్డ్ పాత్ ఏంటిది వన్ ఇంటూ ఇక్కడ నుంచి వన్ ఇంటూ వన్ టు వన్ మైనస్ ఆఫ్ సెకండ్ లూప్ కూడా ఈ సెకండ్ ఇదే కదా లూప్ సో ఈ లూప్ ఈ ఫార్వర్డ్ పాత్ టచ్ అవుతుంది కాబట్టి వన్ మైనస్ జీరోనే రాసేస్తా డివైడెడ్ బై ఇప్పుడు ఏముంది ఓవరాల్ గా వన్ మైనస్ ఆఫ్ ఇండివిజువల్ లూప్స్ రాయి టూ ఇంటూ మైనస్ వన్ అంటే మైనస్ టూ ఇదేమైంది అంటే టూ అయింది ప్లస్ ఇదేమైంది వన్ అయింది డివైడెడ్ బై వన్ ప్లస్ టూ ఓవరాల్ ఏమైంది త్రీ బై త్రీ అయింది వన్ వచ్చేసింది దేర్ ఫోర్ వై ఆఫ్ ఎస్ డివైడెడ్ బై ఎక్స్ ఆఫ్ ఎస్ ఎంత అంటే వన్ సో ఇదేముంది సిగ్నల్ ఫ్లోగ్రాఫ్ మెథడ్ సో మీరు ఫాస్ట్ గా కన్వర్ట్ చేయడం మీకు ప్రాక్టీస్ అయిపోతే ఈజీగానే అయిపోతుంది నేను ఇంకొక మెథడ్ ఏం చెప్తారంటే బ్లాక్ డయాగ్రామ్ నుంచే చెప్తా చూడండి ఇక్కడ ఏముంది టేక్ ఆఫ్ పాయింట్ ఉంది సో ఇటు నుంచి వచ్చేది ఏం సిగ్నల్ వస్తుంది వై ఆఫ్ ఎస్ అనే సిగ్నల్ వస్తుంది సో వై ఆఫ్ ఎస్ వస్తే ఇటు నుంచి కూడా ఏం పోతుంది మనకి వై ఆఫ్ ఎస్ఏ పోతుంది సో ఇక్కడికి వచ్చేసరికి వై ఆఫ్ ఎస్ ఉంటుంది ఇక్కడ టేక్ ఆఫ్ పాయింట్ ఉందంటే ఇటు ఫ్లో అయ్యే సిగ్నల్ ఎక్స్ ఆఫ్ ఎస్ ఇటు వెళ్లే సిగ్నల్ కూడా ఎక్స్ ఆఫ్ ఎస్ అంతే కదా ఇప్పుడు ఇక్కడ నుంచి వై ఆఫ్ ఎస్ వస్తుంది ఇక్కడ నుంచి ప్లస్ ఎక్స్ ఆఫ్ ఎస్ వస్తుంది ఇక్కడ మైనస్ వై ఆఫ్ ఎస్ అంటే ఇక్కడికి వచ్చేసరికి ఏమైపోతుంది నీకు ఎక్స్ ఆఫ్ ఎస్ మైనస్ వై ఆఫ్ ఎస్ వస్తుంది కానీ ఫార్వర్డ్ పాత్ గెయిన్ ఏముంది టూ ఉంది సో ఇక్కడికి వచ్చేసరికి సిగ్నల్ ఏమైతుందిరా అంటే టూ ఇంటూ ఎక్స్ ఆఫ్ ఎస్ మైనస్ వై ఆఫ్ ఎస్ వస్తుంది ఇక్కడికి ఏమొస్తుంది మనకి సిగ్నల్ ప్లస్ ఎక్స్ ఆఫ్ ఎస్ వస్తుంది సో ఇక్కడ యాడ్ అయితే ప్లస్ ఎక్స్ ఆఫ్ ఎస్ యాడ్ అవుతుంది
ఈ సిగ్నల్ మొత్తం ఎక్కడ ఫ్లో అవుతుంది, ఇక్కడ ఫ్లో అవుతుంది. అంటే టూ ఇంటూ అంటే త్రీ ఇంటూ ఎక్స్ ఆఫ్ ఎస్ మైనస్ టూ ఇంటూ వై ఆఫ్ ఎస్ అనే సిగ్నల్ ఇక్కడ ఫ్లో అవుతుంది. ఈ సిగ్నల్ ఫ్లో అవుతుంది. ఇప్పుడు ఏముంది, ఇది ఈజ్ ఈక్వల్స్ టు వై ఆఫ్ ఎస్ అవుతుంది. ఈజ్ ఈక్వల్స్ టు వై ఆఫ్ ఎస్. ఇప్పుడు ఏమైతుందో అంటే త్రీ ఇంటూ ఎక్స్ ఆఫ్ ఎస్ ఈజ్ ఈక్వల్స్ టు టూ ఇంటూ వై ఆఫ్ ఎస్ ప్లస్ వై ఆఫ్ ఎస్ అంటే త్రీ ఇంటూ వై ఆఫ్ ఎస్. వై ఆఫ్ ఎస్ డివైడెడ్ బై ఎక్స్ ఆఫ్ ఎస్ ఈజ్ ఈక్వల్స్ టు ఎంత, త్రీ బై త్రీ వన్. బ్లాక్ డయాగ్రామ్ తో నేను ఇంకా ఫాస్ట్ చేసేస్తా ఇట్లాంటి క్వశ్చన్స్. సో మీరు గమనించండి, ఈ బ్లాక్ డయాగ్రామ్ తో ఈజీగా చేసేయగలిగితే బ్లాక్ డయాగ్రామ్ తోనే చేసేయండి. సిగ్నల్ ఫ్లో గ్రాఫ్ లో కన్వర్ట్ చేయడానికి టైం తీసుకున్నంత కూడా తీసుకోదు ఈ ప్రాబ్లం, డైరెక్ట్ అయిపోతుంది విత్ ఇన్ 10 సెకండ్స్ లో. సో మీరు ఏం చేయాలరా అంటే జస్ట్ జాగ్రత్తగా గమనించి ఏది ఈజీ, బ్లాక్ డయాగ్రామా సిగ్నల్ ఫ్లో గ్రాఫా, సో అదే ఆ మెథడ్ యూజ్ చేసి చేసేయాల్సింది అంతే. సో ఇంకా నేను ఈ వీడియో ఇంతతో ఏం చేసేస్తానా, ఇప్పటికి మనకి చాప్టర్ అయిపోతుంది బ్లాక్ డయాగ్రామ్స్ అండ్ సిగ్నల్ ఫ్లో గ్రాఫ్స్. మనం వచ్చేసి రేపు ఏం చేస్తామరా అంటే ఒక జనరల్ వీడియో మాట్లాడుకుందాం. ఆ జనరల్ వీడియో దేని మీద అంటే టెస్ట్ సిరీస్ల మీద మాట్లాడుకుందాం. సో రేపు కానీ ఇవాళ నైట్ కానీ మాట్లాడుకుందాం, ఏంటిది టెస్ట్ సిరీస్లు ఎప్పుడు స్టార్ట్ చేస్తే పెట్టరు, ఎన్ని ఇస్తే పెట్టరు, మొత్తం క్లారిటీ తెచ్చుకుందాం టెస్ట్ సిరీస్ల మీద. ఇప్పటి నుంచి ఏం చేస్తా ఉందామరా అంటే మనకి ఒక్కొక్క చాప్టర్ అయిపోయే కొద్దీ, సబ్జెక్ట్ వద్దు కానీ ఒక్కో చాప్టర్ అయిపోయే కొద్దీ నేను మీకు ముందే చెప్తా. మీరేం చేస్తారా అంటే చాప్టర్ అయిపోయేసరికి మీరు జనరల్ టాపిక్ మాట్లాడుకుందాం ఒక చాప్టర్ తర్వాత. అదేంటిదా అంటే మీకు ఒక మోటివేషన్ టైప్ లో అవుతుంది, అలానే ఇన్ఫర్మేషన్ టైప్ లో కూడా అవుతుంది. సో ఇప్పటి నుంచి ఏం చేస్తాం, ఈ చాప్టర్ అయిపోయింది కాబట్టి నెక్స్ట్ జనరల్ టాపిక్ వచ్చేసి టెస్ట్ సిరీస్ ల గురించి మాట్లాడుకుంటాం. నెక్స్ట్ చాప్టర్ అయిపోయిన తర్వాత మీరే జనరల్ టాపిక్స్ ఇస్తే నేను ఆ జనరల్ టాపిక్స్ లో నుంచి చూస్ చేసి, అంటే మీరన్నా ఇవ్వండి లేకుంటే నాకు ఐడియా ఉంటే నేను జనరల్ టాపిక్ చెప్పేస్తా, లేదు మీకు ఏమన్నా బెటర్ ఐడియాస్ ఉంటే మీరు ఇస్తారు కదా కామెంట్స్ లో, వాటిలో నుంచి ఒక జనరల్ టాపిక్ సెలెక్ట్ చేసుకొని చెప్పుకుందాం ప్రతి చాప్టర్ అయిపోయినాక. ఓకేనా? ఓకే దెన్, మీ అందరికి అర్థమైనాయని అనుకుంటున్నా ఈ వీడియోలో ప్రాబ్లమ్స్. ఏమైనా డౌట్స్ ఉంటే కామెంట్స్ పోస్ట్ చేయండి, అండ్ వీడియోస్ నచ్చితే మీ ఫ్రెండ్స్తో షేర్ చేయండి, మీరు చేస్తారని నాకు తెలుసు. థ్యాంక్ యూ ఫర్ వాచింగ్, విల్ క్యాచ్ అప్ ఇన్ ద నెక్స్ట్ వీడియో.